안녕하세요, 이어폼입니다. 오늘은 1000XM3 헤드셋 커버 교체를 해볼 건데요. 컬러는 블랙이랑 실버 두 종류가 있는데 실버 컬러 색상 비교 요청이 많이 와서 실버 컬러로 진행을 해보려고 합니다. 색상은 정품 커버와 비교했을 때 이어폰 커버가 조금 더 밝은 톤이라고 보시면 될 것 같습니다. 커버 뒷면의 홈 위치를 기억해 주세요. 홈 부분을 교체 막대로 눌러 탈착시켜야 합니다. 내부 솜은 양면 테이프가 붙어 있어서 잘 안 떨어질 수도 있어요. 이제 새 내부 솜을 위치시켜 주세요. 이어폰 커버를 홈 위치에 맞게 결착시켜 주세요. 모든 홈이 잘 결착되게 꾹꾹 눌러주세요. 영상에서는 쉽게 홈을 눌러 분리하는 것처럼 보이지만 저도 조금은 헤매었습니다. 홈이 잘 눌러져서 쉽게 분리되는 부분이 있는 것 같아요. 잘 안되시면 다른 부분의 홈을 눌러보세요. 똑같은 방식으로 커버 제거, 이어솜 제거, 새 이어솜 위치, 커버 결착 순으로 교체 진행하겠습니다. 그리고 기존에 쓰던 커버는 이미 가죽이 길이 들어서 조금 부드럽게 느껴져서 처음에는 이어폰 커버가 조금은 하드하게 느껴질 수도 있어요. 일주일 정도 사용하시면은 가죽의 길이 들어서 부드러워집니다. 시계줄이랑 비슷해요. 교체 끝. 고생하셨습니다.